স্বৈরাচারী সরকার, স্বৈরাচারী মানুষ আল্লাহ তাদের হাতর মধ্যে ক্ষমতা দিয়ে থাকেন, কিন্তু তারা ক্ষমতার মোহে, ক্ষমতার লোভত ফরিয়েরে আল্লাহর হতা ভুলি যাগই, রসুলর হতা ভুলি যাগই, দ্বীনর হতা ভুলি যাগই। এমনকি ক্ষমতার লোভত ফরিয়েরে ফেরাউনে খুদা দাবি গইজ্জিল, নাউজুবিল্লাহি মিন যালিক। ইয়ান আল্লায়ে কোট গরি দিয়ে কোরআনর মধ্যে, "আনা রব্বুকুমুল আলা" হইলদে হনে? ফেরাউনে। হদ্দে আঁই সবচেয়ে বড় খুদা, খুদা দাবি গইজ্জিল দে। ক্ষমতার লোভত ফরিয়েরে। ক্ষমতা আল্লাহর পক্ষত্তু আইয়ে দে নাকি নয়? ক্ষমতা, সমস্ত ক্ষমতা, ইজ্জত, আবরুত, সমস্ত বেক্কিন আল্লাহর পক্ষত্তু আইয়ে দে, সুবহান। ক্ষমতা হনিকাত্তুন হনিকা দেওয়ার মালিক নয়। ক্ষমতা হনিকা ছিনিবার মালিক নয়। হনিকা কেড়ে নেওয়ার মালিক মানুষ নয়। সুবহান। আল্লাহ ক্ষমতা দিয়ে থাকেন, ক্ষমতা দিয়েরে তার মনোবল হদ্দুর, ইয়ান ফরীক্ষা গরিবার লাই মানুষরে আল্লাহ ক্ষমতা দেয়। সুবহান। আল্লাহ তাআলা ফবিত্র মহাগ্রন্থ আল কোরআনর মধ্যে এরশাদ গরের সূরা মুলুকর মধ্যে, বিসমিল্লাহির রহমানির রহিম। تبارك الذي بيده الملك وهو على كل شيء قدير. মহিমান্বিত আল্লাহ তিনি, যিনি সার্বভৌম ক্ষমতার অধিকারী। সুবহান। সার্বভৌম মানে সমস্ত ক্ষমতার একমাত্র অধিকারী কে? আল্লাহ। আল্লাহ তাআলা হদ্দে কি, বিয়াদিহিল মুলকু, সমস্ত ক্ষমতার হাত অইলদে কি আল্লাহর পক্ষত্তু আইয়ে দে, সুবহান। وهو على كل شيء قدير. তিনি সব কিছুর উপর সর্বশক্তিমান। আল্লাহ তাআলা অইলদে কি সমস্ত কিছুর, সব কিছুর উপরে অইলদে কি সর্বশক্তিমান। আল্লাহর পক্ষত্তুন ক্ষমতা বন্টন করা হয়, ইজ্জত বন্টন করা হয়, রিজিক বন্টন করা হয়, মউত বন্টন করা হয়, সমস্ত বেক্কিন আল্লাহর হাতত্তুন বন্টন করে। সুবহান। এই ক্ষমতা ফাইয়েরে যারা অপব্যবহার গইজ্জে, তাদেরকে আল্লাহ তাআলা লাঞ্ছিত করে বিদায় নিয়ে, সুবহানাল্লাহ। এই পৃথিবীর মধ্যে, এই ধরাত, এই পৃথিবীত কেউ স্বৈরাচার গরিয়েরে, মানুষর প্রতি জুলুম নির্যাতন গরিয়েরে, হাজার হাজার মানুষরে হত্যা গরিয়েরে পৃথিবীত কেউ থাইত ন ফারে। ফাইজ্জে না হনো? ফেরাউনে হাজার হাজার মানুষ মারি ফেলাইয়ে, লক্ষ লক্ষ মানুষ মারি ফেলাইয়ে, তারপরও আল্লায়ে রেহাই ন দে, ছাড় ন দে। এই তো মানুষে এই ইনত্তুন ইবরত হাসিল গরা ফরিবো আঁরাত্তুন। তাল্লাই আঁরাত্তুন বুঝা ফরিবো বাজি অক্কল, ও মুরব্বি অক্কল। আঁরাত্তুন বুঝা ফরিবো দে কি, এই পৃথিবীর সমস্ত বেক্কিন আল্লাহর পক্ষত্তু বন্টন অয়। হনিকিয়া হনিকিয়ারে জোর দবস্ত গরিয়েরে ক্ষমতা রাখিবার এই ক্যাপাসিটি কেউরে ন দে। আল্লাহ তাআলা সূরা আলে ইমরানর মধ্যে এরশাদ গরের, বিসমিল্লাহির রহমানির রহিম। قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. আল্লাহ তাআলা সূরা আলে ইমরানর মধ্যে ইরশাদ গরেদ্দে কি, قل اللهم مالك الملك تؤتي الملك من تشاء। বলো, হে আল্লাহ, সকল সাম্রাজ্যর অধিপতি তুমি, সকল ক্ষমতার শক্তি, সকল ক্ষমতার একমাত্র অধিপতি অইলদে কি আল্লাহ, সুবহানাল্লাহ। قل اللهم مالك الملك تؤتي الملك من تشاء। তোমার ইচ্ছা, যাকে ইচ্ছা ক্ষমতা প্রদান করো। আল্লাহর ইচ্ছা, যাকে ইচ্ছা তাকে কি করে? ক্ষমতা প্রদান করে। ক্ষমতা, এই ক্ষমতার মালিক আল্লাহত্তুন যারে ইচ্ছা তারে ক্ষমতা প্রদান গরিবো দে। এরপরে কি হর আল্লাহ তাআলা? وتنزع الملك ممن تشاء। এবং যার নিকট হতে ইচ্ছা ক্ষমতা ছিনিয়ে নেয়। আল্লাহ যার ইচ্ছা, আল্লাহ যাত্তুন ক্ষমতা আছে, আল্লাহর ইচ্ছা যাত্তু ক্ষমতা আছে, ইতাত্তুন ক্ষমতা আল্লায়ে ছিনিয়ে নেয়, কেড়ে নেয়। সুবহানাল্লাহ। আল্লাহ ক্ষমতা দিবিও, আল্লাহ ক্ষমতা কেড়ে নিবিও, একমাত্র আল্লাহ। وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير। যাকে ইচ্ছা সম্মান, যাকে সম্মান দানের ইচ্ছা করে, তাকে সম্মান দান করে। আল্লাহ যাকে সম্মান দিবো, ইবারে আল্লাহ যাকে ইচ্ছা তাকে কি করে? সম্মান দান করে। আর যাকে, যার আল্লাহর ইচ্ছা, তার থেকে সম্মান কেড়ে নেয়। সুবহান। আল্লাহ সম্মান দিবরও মালিক আল্লাহ, নিবরও মালিক আল্লাহ, লাঞ্ছিত গরিবার মালিকও আল্লাহ। সুবহান। তাল্লাই এই পৃথিবীত আল্লাহ তাআলা, অনরা ফরতে ফরতে দেখন, সময়কাল মুষ্টিমেয় ক্ষণিকল্লা বুলি মানুষরে আল্লাহ ক্ষমতা দে। ক্ষমতার মোহত ফরিয়েরে, মহব্বতত ফরিয়ে আল্লাহরে উদ্দা ভুলি যাগই। হাজার হাজার মানুষ, লক্ষ লক্ষ মানুষ হত্যা গরিয়েরে ক্ষমতাত থাই ন ফারে হনিকিয়া, ফাইজ্জে না হনো? ন ফারে, ন ফারিবো। এন্দিক্কার ক্যাপাসিটি হনিকিয়ারে ন দে আল্লাহ। আল্লাহ তাআলা আরো হদ্দে কি, بيدك الخير إنك على كل شيء قدير। নিশ্চয় তুমি সকল বিষয়ের সর্বশক্তিমান। আল্লাহ অইলদে কি সকল বিষয়ের, সমস্ত বিষয়ের কি সর্বশক্তিমান। إن العزة لله جميعا। আল্লাহ সমস্ত ইজ্জতর মালিক। আল্লাহ তাআলা হদ্দে, وإن العزة لله جميعا, সমস্ত ইজ্জতর মালিক আল্লাহ। এরপরে আল্লাহ আরো হদ্দে কি, أن القوة لله جميعا, সমস্ত শক্তির, সমস্ত বলর, সমস্ত শক্তির মালিক একমাত্র আল্লাহ। আল্লাহ ছাড়া হনিক্কাত্তুন শক্তির মালিক নাই। আল্লাহ অসম্ভবকে সম্ভব গরে দে হনে? আল্লাহ। অসম্ভবকে কি? অসম্ভবরে সম্ভব গরে দে আল্লাহ, আর কেউ ফাইত্তো নয়। আঁরার দেশত দীর্ঘ অনেক বছর পর্যন্ত মানুষ নির্যাতিত, নিপীড়িত অইয়ে নাকি নয়? মানুষে হইল নাকি সম্ভব নয়, আঁরার দ্বারা সম্ভব নয়। আল্লাহ অসম্ভবরে কি গইজ্জে দে? সম্ভব গইজ্জে দে, বেশি সময় ন লাগে, বেশি সময় ন লাগে। অসম্ভবকে সম্ভব গইজ্জে দে আল্লাহ। আল্লাহ, আজিয়া বাংলাদেশের মানুষ ফরতে ফরতে খুশি, আনন্দ। আজিয়া হাজার হাজার মানুষ মায়ের বুক হালি গইজ্জে, হাজার হাজার ভাইয়র বোনর বুক হালি গইজ্জে, এনিক্কা মানুষ আছে নাকি নাই? আজিয়া নির্যাতিত, নিপীড়িত মানুষর আল্লাহ মজলুমর দোয়া কবুল গইজ্জে নাকি ন গরে? তাল্লাই আল্লাহ আগদ্দে হই দিয়ে দে কি, মজলুমর দোয়া আল্লাহর দরবারত কবুল। আল্লাহর রসুলে হই দিয়ে, তিন শ্রেণীর মানুষর দোয়া হনো ফর্দা নাই আল্লাহর দরবারত। বিনা ফর্দায় শুধু দোয়া গইত্তে দেরি, কবুল গইত্তে দেরি নাই। সুবহানাল্লাহ। তবে সবর গইত্তে হবে, ধৈর্য ধইত্তে হবে, সবর গরা ফরিবো বাজি। যেদিক্কিন অন্যায়, জুলুম, নির্যাতন গইজ্জো, ইন আজিয়া ফরতে ফরতে প্রকাশ অর কি নাকি ন অর? কিভাবে নির্যাতন গইজ্জে মানুষরে? আকাশ বাতাস কম্পিত গিয়ই, মানুষর আহাজারি, মানুষর ক্রন্দনে, মানুষর চিৎকারে আল্লাহ একদিন কবুল গরিবো দে, সুবহান। কোথায় ফালাইবা, কোথায় যাইবা? وأين تذهبون, হডে যাইবা তোঁয়ারা? ফালাইবার রাস্তা নাই। আল্লাহ দুনিয়াতে শাস্তি দিবো, আহেরাতে আবাদুল আবাদ শাস্তি দিবো এই ক্ষমতার অপব্যবহারর কারণে। চির বন্দোবস্ত গরিতো চাইয়ো দে কি, এই বাংলাদেশ আঁই চির বন্দোবস্ত গরি ক্ষমতার মাঝে থাইক্কুম। আল্লাহ হদ্দে না, দিতাম ন তোরে। তুই যত অত্যাচার, জুলুম, নির্যাতন গরিবো, যত রাতর গভীর অন্ধকার অইবো, তত অতি সত্বরই ফজর অইবো, সুবহান। তাল্লাই এই জুলুম, নির্যাতন, নিপীড়ন যারা গইজ্জে, ইতারা দুনিয়ার মাঝে হনিক্কা রেহাই ন ফায়। আল্লাহ তাআলা আরো হদ্দে কি, وهو الذي خلق السماوات والأرض بالحق ويوم يقول كن فيكون قوله الحق وله الملك يوم ينفخ في الصور عالم الغيب والشهادة وهو الحكيم الخبير. আল্লাহ তাআলা পবিত্র সূরাতুল আনআমর মধ্যে এরশাদ, وهو الذي خلق السماوات والأرض। তিনিই আল্লাহ সঠিকভাবে আকাশমণ্ডলী ও পৃথিবীর সৃষ্টি করেছেন, সুবহানাল্লাহ। আকাশমণ্ডলী এবং এই পৃথিবী একমাত্র আল্লাহ সৃষ্টি গইজ্জে দে। এরপর হদ্দে কি, ويوم يقول كن فيكون। আল্লাহ যখন বলেন, "কুন, হয়ে যাও", কুন, আল্লাহ যেত্তে কুন হইবো, হয়ে যাও। আর কুন ফায়াকুন, তখন হয়ে যায়। আল্লাহ যেত্তে কুন হয়, তখন ফায়াকুন হয়ে যায়। قوله الحق وله الملك। তার কথাই সত্য, তার কথাই সত্য, সুবহানাল্লাহ। قوله الحق, তার কথা মানে আল্লাহর হতা সত্য। আল্লাহর হতা কোনো সন্দেহ নয়, لا ريب فيه ولا شك فيه। আল্লাহর হতা সত্য, সুবহানাল্লাহ। وله الملك يوم ينفخ في الصور। সেই দিন, যেই দিন সিঙ্গায় ফু দেওয়া হবে, সেই দিনের কর্তৃত্ব তারই। যেত্তে আল্লাহ ইসরাফিলে যেত্তে ফু দিতে হইবো, এবং সেদিন কৃতিত্ব, কিয়ামতর দিন একমাত্র আল্লাহর হাতেই কৃতিত্ব। আঁরা সূরা ফাতিহা ন ফরি, مالك يوم الدين، إياك نعبد وإياك نستعين. مالك يوم الدين, বিচার দিবসের মালিক একমাত্র আল্লাহ। মালিক ইয়াউমিদ্দিন মানে কি? বিচার দিবসের মালিক কে? রাজত্বর মালিক কে? আল্লাহ। এবং إياك نعبد, আমরা তারই ইবাদত করি, তারই গুণকীর্তন করি, তারই দাসত্ব করি। وإياك نستعين, আর আমরা তারই কাছে সাহায্য প্রার্থনা করি। সুবহান।